เฮ็ดง่ายๆ แซ่บๆ นัวๆ ต้มยำปลาทูสด ใส่มะขามสดค่ะทุกคน สวัสดีค่ะ สบายดีทุกคน มื้อนี้แม่ปางกะจะเฮ็ดต้มส้มปลาทูสด ใส่มะขามสด เฮ็ดแบบแซ่บๆ แบบบ่มีกลิ่นคาวค่ะทุกคน ตามไปเบิ่งนำกันได้จ้า เอาปลาทูสดมาล้างน้ำให้สะอาดก่อนเนาะจ้า คั่วเอาไส้มันออกเรียบร้อยแล้วจ้า วันนี้กะจะเอามาล้างน้ำให้สะอาดอีกรอบนึงเนาะจ้า เอาน้ำปลาใส่จ้า รสดีจ้า ตะไคร้จ้า หอมแดงจ้า ข่าจ้า เอาใบมะกรูดลงไปจ้า มะขามสดใส่จ้า เอามะกอกเติมลงไปจ้า มะกอกใส่นำ เอาพริกใส่จัก 2 เม็ดจ้ะพี่น้อง วันนี้ก็เอาปลาทูลงจ้า เอามะเขือเทศใส่ เฮ็ดง่ายๆ แซ่บๆ ค่ะทุกคน ต้มยำปลาทูสด เอาใบกัญชงใส่จ้ะพี่น้อง มีทั้งหอมเป ผักแพว แล้วก็ใบกะเพรา ใส่ต้นหอมจ้า ง่ายๆ แซ่บๆ ค่ะพี่น้อง ต้มยำปลาทูสด ใส่มะขามสดค่ะทุกคน แซ่บๆ นัวๆ ค่ะทุกคน ฝนก็ตก พ่อฝนจ้ะพี่น้อง ฝากกดไลค์ กดแชร์